중국 장쑤성 난징에 광풍, 폭우, 우박이 덮쳐 낮이 어두운 밤처럼 변했습니다. 난징의 하늘은 마치 영화 같은 모습입니다. 중국 강소성 양저우에 광풍과 폭우가 습격하여 현지의 침수가 심각하고 백화점 천장에 폭우가 내려 붕괴되었습니다. 중국에서는 부실하게 지은 건물이 두부처럼 무너져 내리는 것을 두부공장이라고 부르는데 최근 이 같은 붕괴 사고가 곳곳에서 잇따르고 있습니다. 애당초 부실하게 공사한 건물인데다 빗물이 건물 틈에 스며들면서 물바다로 변했습니다. 2021년 7월 16일 중국 안휘성 많은 지역이 극한의 날씨를 만났고 안휘성 화이난 시는 폭우의 침투를 받아 도시가 물에 잠겼습니다. 거기다가 제6호 태풍 인파가 발생해서 일본 오키나와 해상치나 중국 푸저우 강타 전망입니다. 이미 홍수로 곳곳에서 피해가 잇따르고 있는 중국은 태풍의 북상 소식에 초비상입니다.